降旗升旗儀式現在開始，請全體起立。1997年，香港回歸，實現咗中華民族期盼一個幾世紀嘅血脈重煉。香港兩岸嘅歡呼聲，與長城內外嘅熱淚交織，共同托舉起東方之珠繁榮穩定嘅時代夙願。呢顆鑲嵌喺南海之濱嘅明珠，始終以紐倫港嘅璀璨、購物天堂嘅流光、多元文化融合嘅斑斕，詮釋住東方之珠嘅獨有浪漫。2019年，撕裂嘅玻璃聲刺破安寧，蒙面暴徒嘅火焰吞噬法治，成為城市傷疤嘅無聲控訴。呢一刻，香港喺迷途嘅陰霾中期待破局。2020年6月30號，香港國安法落地實施，法治利劍出鞘，黑暴陰霾終散。5年足以俾一座城從陣痛中新生，俾一代人於守護中成長。早晨啊！今日咧晏晝2點咧，會有2部開篷巴士咧，就會喺九龍嗰邊咧過嚟我哋呢邊咧，就參加一個慶回歸活動。大家有冇問題 ？No sir。好。2019年嘅回歸日，街頭冇慶祝香港回歸祖國嘅熱鬧氣氛，反而周圍都係非法同暴力嘅示威，充斥住抹黑警隊嘅假消息。黑暴期間，港鐵、商鋪、公共設施等被肆意破壞。有警員同無辜市民受暴徒襲擊，大家嘅生活甚至出行都受到影響。好彩，5年前香港頒布實施嘅香港國安法，發揮咗定海神針嘅作用，立即穩定大局。國安法喺香港實施後，嗰啲危害國家安全嘅人再唔敢肆無。早晨。自從有咗國安法，危害國家安全嘅犯罪行為得到規管，我哋亦有法可依，可以更好守護香港呢個家。香港能夠由亂轉治，由治及興，全靠香港國安法俾咗我哋一份底氣，讓市民能夠繼續安居樂業，讓香港得以重新出發，開啟新篇章。團體肅立，升旗隊進場。培僑中學自建校以嚟，咁多年嚟，無論風雨，我哋都堅持每個星期進行升旗儀式。奏唱國歌。為嘅唔單止係令到學生銘記《義勇軍進行曲》係代表國家嘅莊嚴旋律，更加要學生記住5星紅旗係象徵民族嘅鮮明標誌。我係一位中學教師，嗰一晚通識課正式成為歷史。我手入邊攞住公民與社會發展科嘅教學大綱，心情非常激動。以前嗰啲被宣揚嘅負面案例，今次終於全部冇晒，取而代之嘅係國家發展嘅成果同埋一國兩制嘅優勢。呢啲我哋比較實在嘅東西之外，有冇一啲係比較虛幻嘅？但係咧，虛即係唔係直
學生終於可以睇到以前課本中少印嘅嗰幾版。當學生開始睇到國家嘅大好河山，學習中國嘅歷史文化，領略國之重器嘅風采，嗰啲曾經停留喺課本入邊嘅國家安全，喺學生嘅腦海當中變得更加立體。而家學生企喺國旗下，我睇到佢哋嘅眼神入邊反映嘅唔單止係一面五星紅旗嘅升起，仲有屬於整個中國嘅青春與未來。以前总觉得国家安全离我很远，直到那场动乱让学校遭受巨大冲击。那时的校园被暴力裹挟，连人身安全都受到威胁，更不要说安心学习了。现在的我们可以安心读书、学习创作，国安法绝对不是束缚，而是让青春更有底气。最让我触动的是，曾经担心隔阂会加深，但现在内地同学和香港同学一起策划活动，分享观点。我们向往香港，香港也期待内地，我们都想走进彼此。我想，这就是我们这代人守护家国的方式吧。用年轻的眼睛发现彼此的光，用踏实的脚步走出未来的路。通过我们每一份微小却炽热的参与，让国家安全成为彼此最亮丽的青春勋章。香港国安法颁布的前夕，部分西方媒体大肆渲染企业在港营商风险很大，抹黑香港国安法及法治环境，甚至唱衰香港国际金融中心地位。这些操作成为当时敌对势力对华舆论战的固定戏码。我们能够看到啊，香港国安法实施以来，香港的法治和营商环境是越来越好，社会呢也越来越安定。香港从由乱到治走向由治及兴新阶段。作为一线金融从业者，我们是最有发言权的。香港国安法就像颗定心丸，既守住了一国两制的根，又让香港市场这棵大树日益茂盛。现在香港经济蓬勃发展，营商环境自由、开放、规范，作为世界领先的国际金融中心地位依然稳固。实践证明，高质量发展离不开高水平安全保障。香港国安法的实施不是香港经济发展的桎梏，而是香港长期繁荣稳定的定海神针。我们坚信，香港经济金融将在国安法护航下，充分发挥一国两制制度优势和背靠祖国、联通世界独特优势，蓬勃发展，焕发新的光彩。我係一個香港大學生，亦都係特區國家安全展覽廳嘅義務導賞員。呢個身份既係一種光榮，亦都係身為香港人、身為中國人嘅職責。特別係親身經歷咗2019年香港嘅動盪之後，我深切體會到國家安全有幾咁重要。個導賞員，呢個導賞員呢，中文大學讀我仲記得開會嗰日，展板前面逼滿咗嚟參觀嘅人群，尤其係睇到咁多小朋友嚟參觀，嗰啲我原本以為好難明嘅詞語，喺同參觀者嘅互動講解中有咗血肉。嗰一刻，我突然明白，導賞員並唔係錄音機，而係用我哋愛國愛港嘅熱誠，去傳播國家安全嘅宗旨、內涵同埋精神。跳躍都得喎，你做下少少跳躍嘅動作啊，或者。我撫摸過所有嘅展櫃玻璃，
呢啲鏡面倒映着嘅係幾十萬愛國愛港市民嘅眼睛。呢一刻，我終於懂得，國家安全教育從唔係要改變香港嘅底色，而係要令呢粒東方之珠喺屬於佢嘅軌道上面折射出更恆久嘅光芒。我覺得國家安全對於香港嚟講，就好似海上嘅燈塔，照亮我哋前行嘅道路。发案湘江潮涌行遍，狮子闪电落盘小准潮汐的惊险，浪花在发电，飞也接近尘烟。当桅杆的雨上愈合为诗影重眠，无论月落，本打出一本不朽的剑。被卷盖的染色体中联络旋，你看维多利亚港月落潮不眠。若问沧海怎样化作桑田，看身携手青涩却坚定的指尖。发案湘江潮涌心田，被考选无涯面朝解冻的契约。國安法以法治之光指引前路，以法治之盾築牢根基。5年前，法治利劍出鞘，敵擋黑暴護香港。5年後，萬家燈火可親，國安、港安、家安共此時。國安法頒布5週年，每一步跨越都喺度宣告，依法維護國家安全係行得通嘅正道，走得穩嘅長路，靠得住嘅根本。法治為盾，安居樂業，國安育人，未來可期。青春同行，國安有我，法治安商，繁榮共築。展館傳聲，國安入心。呢度係中國香港，法治為綱，國安為魂。700萬人同心守護嘅，唔單止係眼前嘅繁榮，更係代代相傳嘅法治信仰。來之不易嘅安寧，需以法治思維捍衛；彌足珍貴嘅穩定，當用法治理念深耕。繁華不息，人心不移，東方之珠，光耀寰宇。